엄청 불어요. 근데 이 어닝은 바람이 더 강해서 괜찮을 것 같아요. 괜찮겠지? 지금 바람이 엄청 부는데도 어닝이 완전 탄탄한 게 느껴져요. 이게 스트링을 고정하지 않아도 굉장히 안정적입니다. 설치 다 했습니다. 짐은 그냥 대충 놨어요. 날씨가 너무 추워서 또 카메라가 꺼지기 시작해가지고 난로부터 서둘러서 켜줬습니다. 노지로 왔기 때문에 화장실을 투졌거든요. 바람이 너무 많이 불어서 이렇게 끈으로 연결해주고 두 군데 이렇게 팩 박았어요. 와, 춥다. 오늘도 역시 엄청난 한파입니다. 요즘 캠핑 갈 때마다 자꾸 한파주의보를 몰고 다녀요. 그리고 오늘 낮에 바람 소식이 살짝 있었어요. 그래도 좀 해가 질 때쯤에는 잦아드는 것 같아서 온 거였거든요. 근데 이 순간 풍속이 좀 셌던 것 같습니다. 진짜 바람 많이 불었거든요. 그래서 사실은 어닝을 칠까 말까 고민을 했었습니다. 어닝은 사실 바람이 많이 불 때는 가급적이면 좀 자제하는 게 좋아요. 왜냐면은 이 폴대라는 게 딱 고정이 되어 있기 때문에. 근데 이 코리아 오버랜더 어닝 자체가 굉장히 탄탄하고 내구성 있게 나왔다고 하셨어요. 그래서 저도 어떤 용기를 가지고 오늘 펼친 거거든요. 근데 진짜 아까 바람이 엄청 불었는데도 어닝이 굉장히 안정적이었습니다. 제가 예전에 지인분들이랑 같이 캠핑을 할 때 딱 여기에서 캠핑을 했었을 때였는데 바람이 많이 불어서 그 지인분 어닝이 이렇게 확 뒤집어지는 걸 본 적이 있어요. 그래서 사실은 좀 걱정 아닌 걱정을 했는데 와, 어닝이 진짜 탄탄합니다. 오늘은 사이드워를 치지 않고 어닝 룸만 세팅을 해봤고요. 그래서 훨씬 간단하게 세팅을 했습니다. 하지만 바람이 불어서 굉장히 시간이 더디게 촬영이 됐어요. 바람이 막 부니까 이제 화장실 텐트 설치하는 것도 좀 힘들었고, 역시나 기온이 떨어지면서 카메라가 꺼지는 이슈가 생겼습니다. 이 바깥 온도가 영하 한 10도에 가까워지면은 이 배터리가 제 역할을 못하는 것 같아요. 오늘 낮
최고 기온이 영하 7도 정도였거든요, 여기가. 그러니까 아마 해가 지면서 금방 기온이 떨어진 것 같습니다. 짠. 날씨가 확실히 추우니까 술에서 쓴맛이 진짜 하나도 느껴지지 않아요. 그냥 포도향 나는 물 마시는 느낌? 제가 회를 정말 좋아하는데, 그래서 회를 가장 맛있게 먹는 걸 좋아해서 보통은 캠핑 가서 먹는 것보다 식당 가서 먹는 걸 더 좋아해요. 근데 오랜만에 캠핑 가서 회가 먹고 싶어가지고 컬리에서 시켜봤거든요. 나쁘지 않습니다. 확실히 식당 가서 먹는 맛을 따라갈 수는 없는데 그래도 제법 괜찮아요. 비린 맛도 거의 없네요. 이번 영상의 오프닝을 보고 깜짝 놀라시는 분들도 계시겠지만 제가 차를 바꿨어요. 어떻게 된 거냐면은 캠핑 유튜버 도랑코님이랑 저랑 차를 바꿔서 오늘 캠핑을 하기로 했습니다. 그래서 저쪽 옆에서 지금 캠핑을 즐기고 있어요. 언제 한번 차 바꿔서 캠핑 해보자 했는데 드디어 차를 바꿔서 캠핑을 하게 됐습니다. 제가 스타렉스 캠핑카로 캠핑을 하기 전에 이제 승용차로 캠핑을 했었을 때 차를 바꾼다면은 픽업 트럭으로 바꾸고 싶었어요. 이 픽업 트럭에 루프탑 텐트를 올려서 캠핑하는 모습이 사실 굉장히 멋있어 보여서 그래서 저는 나중에 차를 바꾸면 픽업 트럭으로 바꿔야지. 그래서 좀 홈로도 다니고 막 그런 계획을 갖고 있었다가 그러다 갑자기 이 캠핑카에 대한 어떤 그런 추진력이 생겨서 캠핑카를 만들게 됐습니다. 제가 지금은 캠핑카로 이런 차박이나 캠핑을 즐기고 있지만 사실 지금도 저는 이 픽업 트럭의 루프탑 요 조합을 굉장히 멋있다고 생각해요. 그래서 꼭 이 루프탑 텐트에서 오늘 자보고 싶었는데 드디어 제 로망을 실현시키게 되었습니다. 원래는 오늘 와서 세팅도 좀 하고 요 회를 루프탑 텐트에서 먹으려고 했는데 지금 들리실지 모르겠지만 제 앞에 얼음이 어는 소리가 들릴 정도로 지금 굉장히 추워요. 이 뭔가 뽀글뽀글 찌글찌글한 소리가 앞에서 굉장히 잘 들리거든요. 지금 그 정도로 추워서 루프탑 텐트는 이따 잘 때 올라가겠습니다. 이렇게 추울 때 술 먹으면은 술이 취하지가 않아요. 완전 달아. 맛있다. 이게 뭐냐면은 다시마입니다. 다시마를 이런 소금? 조미 소금에 절인 거거든요. 저희 동네에 제가 자주 가는 단골 이자카야가 있습니다. 거기에서 요거를 회에다가 이렇게 말아가지고 주셨어요. 근데 먹었는데 너무 괜찮은 거예요. 저는 회를 가끔 소금에 찍어 먹기도 하거든요. 근데 이 다시마에 이렇게 소금 절인 거를 같이 해서 먹으니까 그냥 소금만 찍어 먹었을 때보다 훨씬 더 이 감칠맛이 올라가더라고요.
지금처럼 엄청나게 맛있는 회가 아닌 이런 적당한 회를 먹을 때 얘를 같이 먹으면은 마치 치트키를 쓰는 것처럼 회가 굉장히 맛있어집니다. 요거는 먹을 때 이렇게 말아둔 다음에 조금 이게 살짝 절여진 다음에 약간 소금이랑 이런 게 좀 퍼진 다음에 한 2, 3분 있다가 먹으면 좋아요. 좀 더 있어도 되고. 요렇게 해서 저는 간장이라는 거 안 찍고 그냥 먹습니다. 맛있어. 제가 요즘에 이 맛에 꽂혀가지고 회 먹으러 나갈 때 요거를 들고 갑니다. 요렇게. 그래서 횟집 가서 이렇게 빼놓고 말아서 먹거든요. 완전 추천. 짠. 차 냉장고에 넣어놨는데 크기가 안 맞으니까 세워놓지 못했거든요. 이만큼. 이거 병이 엄청 크다. 감사합니다. 짠. 짠, 새해 복 많이 받으세요. 우리 크리스마스 때 보고 새해 보고 그러네. 이벤트야. White is 맛있다, the 맛있다. color of flowers in springtime. Red the color of blood through my veins. Blue is the color of when you were leaving. 맛있는데? Tell me, 짠. let me know what you feel. 오늘 집에서 짐 챙기고 나올 때 날씨 좋다. 한파는 무슨 이러면서 나 이번에 설날 때 딱 유독 너무 심하게 진짜 저기 너무 안에가 이렇게 딱 안락하고 그렇게 돼 있으니까 하필이면 안 올라가려 했는데 바람이 마침 싹 불면서 이게 촥. 아 진짜 사라지는 거야. 그래서 진짜 음식 진짜 많이 잘먹었어. 생각만 해도 좋아. Some people say 세상에나. 밤사이에 얼음이 더 얼었네. 굿모닝입니다. 몰골이 장난 아니네. 어제도 역시나 술을 엄청 먹고 잤어요.
여기 이렇게 무시동 히터가 있어서 이거를 켜고 관을 이렇게 빼가지고 잤어요. 그리고 전기 매트도 깔고 해서 따뜻하게 자고 있었는데, 근데 갑자기 한 6시 반? 그 가장 추운 그 시간에 이 무시동 히터가 꺼진 거예요. 막 무슨 에러 창이 막 뜨더니 결국은 멈추더라고요. 그냥 전기장판만 켜고 잤습니다. 물론 다행히 제가 사용하는 이 침망이 구수가 이게 1300짜리예요. 그래서 춥지는 않았는데 이 얼굴을 내놓으면 얼굴이 너무 시렵더라고요. 막 지금은 여기가 영하 7도 막 이렇게 나오는데 새벽에 저장도 해놨어. 이게 보면은 마이너스 13도 6시 34분 그리고 막 재난 문자 너무 웃겼어. 이렇게 추운 날에 야외에서 자는 거 사실 되게 오랜만이에요. 밤 사이에 얼음이 엄청 얼었는데 해가 뜨니까 얼음 갈라지는 소리가 막 장난 아닙니다. 와, 대박이다. 와, 진짜 경치가 너무 좋다. 여기를 제가 설 연휴 때 왔었거든요. 그때 오고도 너무 좋아서 이번에 또 양코랑 왔어요. 딸기를 씻으면서 물을 몇 방울 흘렸는데 바로 얼어요. 딸기가 얼어 있었거든요. 거기다가 이제 물을 부어서 씻었더니 아이스 딸기가 됐네요, 완전. 완전 샤베트예요. 많이는 못 먹겠다. 이번 캠핑은 제가 처음으로 루프탑 텐트에서 잤잖아요. 전망을 보는 게 너무 색다른 느낌이었습니다. 이렇게 한층 높은 곳에서 내려다보는 뷰가 굉장히 또 색다른 느낌이 있었어요. 아, 루프탑 텐트 갖고 싶다. 그리고 확인해 보니까 그 무시동 히터에 제가 등유를 좀 적게 채웠더라고요. 등유가 좀 부족했던 에피소드가 있어서 새벽에 막 춥고 이렇긴 했는데 그런 것도 너무 재밌었어요. 매번 따뜻한 캠핑만 하다가 이런 게 캠핑이지 하는 그런 느낌을 받았던 순간이었습니다.
오늘 아침은 제가 미역국 먹으려고 준비를 해왔는데 어제 먹던 묵국이 남았어요. 여기다가 밥 말아서 먹어야겠습니다. 어제 저녁에 고추장 삼겹살 만들려고 준비를 해왔었거든요. 근데 랑코님이 자이언트 육전을 해주셔가지고 먹다 보니까 배불러서 요리를 못했습니다. 이번 촬영은 제가 막 요리하는 모습도 많이 못 보여드리고 그랬던 것 같아요. 그래도 랑코님이랑 좋은 추억 만들었으니까 이해해주세요, 여러분. 저는 난로 앞에 있고 그래서인지 추운지 몰랐거든요. 근데 가스가 추운가 봐요. 좀처럼 끓지를 않아가지고 그냥 이쪽에는 문을 닫아줬습니다. 아침에 일어났을 때 딸기도 얼었지만 진짜 모든 게 다 얼어 있었습니다. 고추장 삼겹살 만들면 쌈도 써먹으려고 쌈채소도 갖고 왔는데 다 싹 다 얼었어요. 너무 웃겨. 분명 냉장 생고기를 샀는데 냉동해서 갑니다. 와, 완전 따뜻해. 와, 속이 확 풀려요. 맛있어. 제가 묵국을 진짜 좋아하거든요. 아, 너무 좋다. 속이 뜨끈해지는 게 너무 좋아. 바다로 떨어졌을 텐데. Needed to see a way out somehow. Give me a reason. Give me a change. Give me something to love. At least something I can make sense of. Give me freedom. Give me faith. Just some energy to feed off and then get rid of. 이제 저 차는 차주에게 갔습니다.